నువ్వేంట్రా సడన్గా ఫ్రెండేన్ లాస్ట్ ఆయన పెళ్లి చేసుకుంటానంటున్నావు? నువ్వే ఎప్పుడు చెప్తూ ఉండేవాడివిగా మనలో ఆలోచించే ఓ అందమైన సోల్మేట్ని చేసుకోవాలని. మరి ఇంతలో నువ్వేంటిలా, లాసా నిజంగా నీ సోల్మేటా లేక ఫ్రెండా? లాసేనా సోల్మేట్ ఏం కాదురా, జస్ట్ వాళ్ళ పేరెంట్స్ కొట్టారనే కోపంతోనే నా దగ్గరికి వచ్చింది. మీ ఇద్దరం మంచి ఫ్రెండ్స్, ఎప్పుడు ఐ లవ్ యూ కూడా చెప్పుకోలేదు. జస్ట్ ఏదో హెల్ప్ అడిగినట్లు పెళ్లి చేసుకుందామా అంది. ఒక అమ్మాయి అలా వచ్చి అడిగేసరికి కాదనలేకపోయాను. కనీసం నువ్వైనా నీ సోల్మేట్ ఎత్తుకోరా. ఆ క్షణం వాడు నాకు చెప్పింది నా మనసుకు మరింత లోతుగా అర్థమైంది. మనం జీవించే అందమైన జీవితంలో మన మనసును అర్థం చేసుకునే ఓ అందమైన అద్భుతాన్ని వెతకాలని. నేను కలలు కన్నా మా నాన్న కాల్ చేసి నాకు ఇష్టం నేను ఎంగేజ్మెంట్కి రమ్మని నన్ను మరీ బలవంత పెడుతున్నారు. హలో, ఏరా వచ్చేసావా? ఇంకా రాలేదు. అదేంట్రా, రేపు నిశ్చితార్థం పెట్టుకుని రాకపోతే ఊళ్ళో అంతా ఏమనుకుంటారు? ఇక్కడ సాంప్రదాయాన్ని మనం గౌరవించుకోవాలా వద్దా? ఇక్కడ తాతయ్య నానమ్మ నీ కోసం ఎంతగా ఎదురు చూస్తున్నారో నీకు తెలుసా? నీ మనసుకు నచ్చిన వారు ఎవరు లేరన్నావు? అన్నీ చూసుకుని ఎంగేజ్మెంట్ ఫిక్స్ చేస్తే నువ్వు ఇంకా బయలుదేరలేదా? ఏంట్రా ఇదంతా? సరే
పరిజన్మ కూడా మర్చిపోలేని అద్భుతంలో నా మనసు ఆశగా రాసిన అక్షరాలన్నీ మళ్ళీ నా కళ్ళ ముందు తానుంచింది. ఆ క్షణం నాకు అర్థమైంది ఒకటే, తను నాలో ఆలోచించే ఓ అందమైన మనసని, తను ఈరోజు ఆ అందమైన ప్లేస్కి వచ్చిందని. ఆ క్షణం తన కోసమే నా పరుగు, నేను రాసుకున్న ప్రతి అద్భుతాన్ని తన కనులు చూశాయని, తన మనసు నన్ను గాఢంగా చూడాలని కోరుకుంటున్నాను. నా మనసులో ఉన్న అక్షరాల్ని మరో కావ్యంలా కవిత్వంలా మలచిన మనసది, నా పెదవిపై చిరునవ్వు మెరిసిన క్షణమది, నేను తనని తలచిన క్షణమది, నా మనసు తలచిన ప్రతి అందమైన అనుభవాన్ని ఆస్వాదించటానికి ఆప్యాయంగా తను నా ముందుకు వచ్చిన క్షణమది. తాను తొలకరిలో రాసిన తొలి మాట నా మనసు కూడా రాసిన ఓ అందమైన మాట. నా అందమైన ఆలోచనలకు ఒక రూపం వస్తే తాను ఒక అందమైన అబ్బాయి అవ్వాలని కోరుకుంటాను. ఆ క్షణంలో చెప్పలేని మాట అది, తను శాశ్వతంగా నాతో ఉండిపోవాలని చెప్పే మాట అది, మాటరాని మౌనం మధ్య నా మనసుతో చెప్పే మరో గొప్ప మాట అది, తనని ప్రేమిస్తున్నానని. మాటలకందని భావంలా ప్రకృతి కలిపిన ప్రేమలా, అక్షరం దీవించిన అన్యోన్యంలా, కాలం రాసిన కావ్యంలా, మా రూపాలు వేరే కానీ మా మనసులు మాత్రం ఒకటేనని తాను మెరుపులా నా ముందు మెరిసింది.